ভাত খাইতা, চুলাত ভাত উড়ান দিতাম না, দেখি তাইন কিতা করইন আইজ। আইজ দেখি তাইন কিতা করইন আইজ। চুলাত ভাত উড়ান দিতাম না। আইজ তাইন কত বড় আজাইল, আমি দেখমু তাইন আইজকে কিলা ভাত বওয়াইন না বওয়াইন। এই, বাদ দাও, বাদ দাও। কিতা অইছে? তুমি প্রতিদিন আও না কামে, আনা ঘুরিয়া গাও, হ্যাঁ? চোখে দিয়া ইয়া মুখো, বাদ দাও, বাদ দাও। বাদ দাও। ভাত থইয়া গেছো না কিতা ইনো? আমি কইছি বাদ দাও, বাদ দাও। ভাত কত টাইমে থইয়া গেছো না কিতা? হ্যাঁ? ভাত কত টাইমে থইয়া গেছো না কিতা? আমার টেকা দি খাইতা না, বউ হবে নি? আসলে নি বাজার থাকি? আসলে নি, ঘরো কিচ্ছু আছে নি? তোরে তো আমি, তোরে তো, কিচ্ছু আছে নি? তোরে তো বইন বানাইছি, এমনে না রে, হ্যাঁ? ঘরো কিচ্ছু থইয়া গেছলে নি? ঘুরে রে, খালি খাইরা। ঘুমাইতাম পারিয়ার না, কিতা অইছে, কিতা অইছে? এ? ঘুমাইতাম পারিয়ার না, কিতা অইছে তোমরা দুই বোন? ও, আমি খালি সব বইন কইয়া খালি যায়। আমারে বইন বানাই, ওগুরে আমার বইন বানাইছো। আমি খালি সব ঘুরিয়ে দোকান থাকি আনছো। বাদ দেন না আমারে, কত জোর করিয়া। বাদ দিত তো, কইতে না আমি সুন্দর করিয়া, বাদ দে, বাদ দে। আইজ অতদিন থাকি তুই 1 টেকা রুজি রোজগার না, দুটা না। আইয়াও তাইরে কইলে বাদ দে, বাদ দে। তাই বাদ দিত না, তাই আপনার দিয়া রস দিত নি। আমি তো তোমার রুজি রোজগার না, তে তো বলে আমার বেমারি মানুষ আমি। তুইও তো গিয়া রুজি যাইতে না নি। আনিয়া দিয়া যদি কইতে বলে বাদ দে, বাদ দে, তে তার আনিয়া তো। তখন উদাও দিয়ে আমার বুড়ির বিরে তুই তো বিয়ে করতে নি। আইয়া দে, তার মানে ওটা করতে। তে তা আনিয়া তো তুই জানি তুই করো ওটা। কথা। চাউল নাই, ডাইল নাই, কুন্তা নাই, এ ও যেবলা আই, যেবলা আই মরে তা করে। যেবলা মরে তা করে। যেবলা আইলে এবলা কইতো না কইতো, তুই আগে কইতো তুই চাউল ডাইল কুন্তা। ওই মন্দির নিজর রক্ত তুমি হইতো, তে ইতা করলো না রে। রক্ত, রক্ত তো। চাউল ডাইল আনিয়া দিছত নি? নিজেও বেমারি মানুষ পারিয়া না, কোনো মাছ যাইতে পারইতাম পারিয়া না, কুন্তা না। আর তোমরা দুই করি হাইল বসাতে, আরো তো মাথা আমার নষ্ট হয়ে যায়। No, no. তুমি আমার এই গেলটা কইলে গেলা। আমি কেন দিলাম? তুমি আমারে আনছো, আমি আনো, ভাই, ভাই, আমারে কই দিতে হবে না, ইগু পাগল তো বুঝছে না, যেটা মনে হয় কইলিছো, তুমি বেজার হইও না, ভাই, ও বললো, বেজার হইও না তুমি। ইগু বুঝতো তো, তৈলা কইলো না অনেক। আমি বাচ্চারি করি। তোর বই না রে বেটা, তুই ইগু, যেটা মনে হয় ওরে দিও করো। তুই তো একটু বুঝিয়া কইতে আসলো না নি। পাগলামি করিয়া দিও করো। তুমি তো আর ইলা ঠিক করা যাইতো না তোমারে। ও বুড়ি ওগু বিয়ার লাইতাম তোমার লগে। এ ছাড়া কোনো পথ নাই। তো গিয়া রান্দি বাড়ি আমরাও খাইমু যাইতা, তুমিও খাইবা যাইতা। সকল পাখির সংসার খুশ হয়ে যাব, তুমিও খুশ হয়ে গেলা, বুড়িয়াও খুশ হয়ে গেলা, আমিও খুশ হয়ে গেলাম। বাবা, এটা কিতা আউলা দাউলা মাত লাগাইছো? আউলা দাউলা না, ও আমি খালি ডাকিয়া। ইগু আমার বইন। আমি মুরব্বি দুইজন আনি। আমি আবার এগুলো বিয়া করবো কিনা? আমি আর মুরব্বি দুইজন আনি আর খালি ডাকিয়া, তুমি অন্য বউ। উবাও, আমি ডাকিয়া আনি গিয়া। তোমার দাম গেছে না, ওরা খাওয়া বাদ দিলে নু। আমি যাই আজকে। ও ভাই, ও ভাই, পাগলামি করি না ভাই। বালা করি বুঝিয়া দাও ভাই। ও ভাই। এই দুনিয়ার সবাই বালা, আমি শুধু বালা না, বালা না। নিজের খাবার পেটের মাঝে ঢুকলো না। বোতল তো পাঁচটা। বোতল তো নাই। পৃথিবীতে আছি আমি, পৃথিবীতে। দেখো সাইন, আমার বাপে ইতা কিতা কয়? ও, খালি হুনি যাও, হুনি যাও। হ্যাঁ? ও, হুনি যাও। কিতা বা? ও। বালা নি? ও, কিতা ও? বালা আছো নি? ও, বালা। কিতা বালা থাকতা, ও, নো বালা নাই। হ্যাঁ? আমার আব্বা কিতা কইন জানোস নি? কিতা কইন? আমার ঘর আনি তাইন ফুড়িয়ে গুলে ফালিছইন। হ্যাঁ। আমার বইন বানাইছইন, নাই নি? আচ্ছা। ওগুলা যখন এটা বিয়া দিলাইতা, আমার বাবার মাথা ওটা ঠিক আছে নি, আল্লায় জানো। তখন বইন নি, তোমার আপন বইন নি, রক্তর বইন নি? হ্যাঁ? রক্তর না, নি? রক্তর বইন না। রক্তর কালেকশন নাই। রক্তর কালেকশন না। তে বিয়া করতে পারবে। হ্যাঁ? করিলাও, সমস্যা বিয়া করি দিতাম নি কো? বিয়া করিলাও, no, no. সমস্যা কিতা? সুন্দর আছে তাই। হ্যাঁ। বিয়া করিলাও, করা যাইব, তোমার তো আর রক্তর নাই। রক্তর নি, রক্তর নাই। আর তুমি যদি বিয়া করো না, তে আমারে দিলাও। কি? আমি বিয়া করমু। তুই বিয়া করবি? ও, আমি বিয়া করমু, আমারে দিলাও। ভাই, দাদা, কম বড় বদমাশ নাই বেটা। গামছা নিতে না, হ্যাঁ? নাকি গামছা কেন? তো দুই দিন বাদে তো আমার হালা হই যাবে। এ, তুই তো, নাকি, নাকি গামছা নাকি? আমি তো হালা হইমু। ও, দুই দিন বাদে। তুই বিয়া করবি না? শিওর আমি বিয়া করমু। দেখোস না, তোর বাপর লগে মাতি, আমারে দিবান। কি? আমারে দিবান। ও, তোর বইন হবো। সুন্দর দেখে তুই পাগল হই গেছিস, নাই? পাগল হই গেছি আমি। তুই তো বহুত বড় বদমাশ বে। হ্যাঁ? এ, ও ভাই, হুন, তুই গামছা পাইতে না। হ্যাঁ, নাকি, হ্যাঁ? দুই দিন বাদে আমার হালা হইছে। ভাই, আচ্ছা, দেখি হালা হইছে। উবা। ভুলি গেল না কিতা? খালি কইন, এ ফুড়ি ফালিলা, ও ফুড়ির লাগি মোরে বিয়া দিলাইতা। আমি কিছু বুঝলাম না জিনিসটা, ঘটনাটা বুঝলাম না। বাপর মাথা উতা জ্বলি গেল নি না কিতা? যে ফুড়ি ফালিলা, ও ফুড়ির লাগি মোরে কইন বিয়া দিলাইতা। দেখো স্যার, কিতা কিতা করতাম, চিন্তা করি পাইয়ার না কিচ্ছু। No, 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 no. কিতা যে লাগাইলা, কিতা যে আদুম সুদুম লাগাইলা। কিতা বা, কিতা অইছে? খালি মাতো কিতা লাগি? মাতিয়ার রে বা, দুঃখে মাতিয়ার। হ্যাঁ, কিতা? দুঃখে মাতিয়ার ও কারণে। অত বড় দুঃখ কিতা তোমার? ফুড়ি এগু আনি ফালিলা আমার বাবা। আচ্ছা। আমার ঘরো। আচ্ছা। আমার বইনর মতো বইন মানি আমি আইয়ার, বুঝছো না? ও, অয়, অয়, অয়। এখন কইন ও ফুড়ি এগুর লাগি মোরে বিয়া দিলাইতা আমার বাবা। কওছাইন, ওতা মানিয়া নিব নি কেউ? ইখান তো বুঝার জিনিস আছে। হে? ইটা বুঝার জিনিস আছে, বুঝতে অইবো। আচ্ছা, এখন তো আমারে বুঝা রে বা, ভাই, আমি কিচ্ছু কল্পনা করি পাইয়ার না। এখন ও ফুড়ি এগু আনি ফালিলা তাইন, আবার ও ফুড়ি এগুর লাগি কইন তাইন মোরে বিয়া দিলাই। ইগু কিছু জিনিস বুঝার আছে রে বা। কওছাইন রে বা, আমি তো চিন্তা করি পাইয়ার না। তুমি ইনো চিন্তা করিয়া লাভ নাই, তুমি এক কাম করো, বাপর কথা মানিলাও। আর তোমার ভালা অইবো, আমি বুঝ পাইয়ার। আমি একটা জিনিস চিন্তা করছি। ইগু শরীয়তে মানবো নি বা? শরীয়তে মানতো আর না মানতো, তোমার তো আপন কিচ্ছু নি বা। না, আমার আপন নায়। ইগু ফুড়ি আনি ফালিছইন, ফালিয়া আমার বইন বানাইছইন। বাপে ফালিছইন? অয়, বাপে ফালিছইন। আর তোমার অইছে বইন? বইন। এখন কইন ওগুর লাগি বিয়া দিলাইতা, এখন বাপ অই যাইতা নি আমার শ্বশুর। আমি তো, আমিও চিন্তা এখন করিয়ার। ও ওখান তার বা আমি চিন্তা করি ভাই। এক কাম করো, বাপও তো তোমার। ও। আর আরো কেনে বিয়া করলে তো ওখানে তো হউরও তোমার। অয়, অয়, ও। না, তোমার না? না, না, আমার, আমার। তে আর হউর যেটা বাপ ওটা। কি? এক সমান। আচ্ছা, কোন? ও এক সমান, তুমি জো করিলাও। তোমার বাপে চাইরা ফুড়িগু তোমার ঘরর থেকে যাইতা গিয়া। তাইন আরো জাগা দিতা না, ওগু আনিলাও তুমি। না, না, রে বা, না, অইতো না। আচ্ছা, আমার ভালা লাগে না বা। ও বা। কও। না, না, আমার কিলান কিলান লাগে রে বউ। ইসলামে কিতা কইবো আমারে? আমার শরীয়তে তো আমার মনে কয় মানে না ইতা। ইসলামর ভিতরে আমি কইয়ার বা। আমার তো কিলান কিলান লাগের। দিও, ও বা, লাগের বা, আমি কিলা বিয়া করতাম বা দেখো। ইলা কিচ্ছু, কিতা মানবো নি? সমাজে মানবো নি বা? ও বা, সমাজে মানবো, আমি দেখি সমাজে মানবো। ও উত্তর বাড়ির ও উজিয়া করলো। হে, হে। হে? হে তো করলো, ঠিক আছে। আরে মিয়া, আগে তুমি বিয়া করি যাও, আমি ইলা আমি মাস্টার মানুষ। হে, হে। আমি বুঝি আর বালা। আমি কথা মাতি না, ইটা আইনর বাইরে মাতি না। তুমি দেখো, যাও, চিন্তা যাও, করে দিয়ে যাও। আমি। যাও, তোমার লগে অইতো না আমার। No, no. কিতা করতাম, চিন্তায় কিচ্ছু বালা লাগে না, মানষে খালি কইন আমারে বুদ্ধি দিতাম। কিতা খবর, বালা আছইন তুমি? ও ভাই, বালা লাগলে। ও, কিতা কররা? না, কিতা অইতো, নিজর উতা লইয়া আর কি আছি ব্যস্ত। আচ্ছা, তোমার চলের তো বালা? চলের, আলহামদুলিল্লাহ, বালা চলের। আচ্ছা, তোমার গেছে একটা জিনিস বুঝি রো, দাদা। ও বাড়ির যে অমুকে ফুড়ি এগু ফালিছিল, ফুয়া পাইছে না, ফুড়িও পাইছে না। বাদে ফুড়ি এগু ফালিল আনিয়া ফুনি। ওগু বড় করছে, বড় করার বাদে ফুড়ি এগু, ফুয়া এগু পাইলিছে। মানে, এবলা তো মুরব্বি মানুষ অই গেছে বা কিতা করতো, ফুড়িগু আরো জাগাত বিয়া দিতো। অখন খিয়াল আছলো, এ তার ফুয়ার লগে ফুড়িগু দিলাইতো। অখন কিতা বুঝো, তোমার আইডিয়া কিতা লসে কছে? আমারে দুইজন মানষে মাতাইছইন অখানো লাগি। ইটা তো ভাই বিয়া করা যায়, ইটা তো রক্ত সম্পর্ক কুনু কিচ্ছু নায়। ইটা তো বিয়া করা যায়, ইটা তো মনে করো বিয়া করলে কুনু সমস্যা পাইতো নায়। ইটা বিয়া করা যায়, ইটা লইয়া সমালোচনা না করিয়া কুনু কিছু দিলাউক্কা আপনারা। দিলাইতাম নি কও। মানষে হুনলে আরো মানষে বউত কিছু মাতিবো। ইটা তো মনে করো আপনার এই রক্ত সম্পর্ক তো কুনু কিছু না, রক্ত কিচ্ছু না, ফুনি ফালিছে না। ফুনি ফালিছে, ইটা বউত অর, ইটা লইয়া কুনু সমালোচনা না করিয়া ওটা দিলাউক্কা সবচেয়ে ভালা অইবো। তো দিলাইতাম নি কও। দিলাউক্কা ভালা অইবো। আচ্ছা, ঠিক আছে, তে কাইল বিচারারে যদি পাই, জি। পাইয়া মাতিমু, কইমু তান ফুড়ি দিলাউক্কা তান ফুয়ার লগে। দিলাউক্কা। আর ফুয়া ওগুরেও কইমু যে মানিলা তুই ভালা অইবো। জি, জি, ঠিক আছে, দিলাউক্কা। অইবো না? দিলাউক্কা, ঠিক আছে। আচ্ছা, ঠিক আছে। ঠিক আছে। যাই কি? আচ্ছা, আল্লাহ হাফেজ। সম্মানিত দর্শক ভাইরা, আমার পক্ষে বিয়ে করা সম্ভব হবে না, কারণ আমি ওরে আপন বোনের মতো আমি আপন মনে করছি। আমি ওরে বিয়ে করবো কিভাবে? মানষে এটা জেনে কি বলবে? হ্যাঁ, মানষে এটা দেখে কি বলবে? আমার পক্ষে এটা বিয়ে করা সম্ভব না। আপনারা বিয়ে করুন, কারণ আমি এটা পারবো না। তাই, কারণ আমাকে যে কোনো সময় মানুষ দেখে বলবে যে আমি আমি, বাপ এখন আমার শ্বশুর, এটা বলবে আমার, আমি এটা সম্ভব না। তখন আপনারাই বিয়ে করে ফেলান, আমি আর বিয়ে শাদী করবো না, বোনটাকে বিয়ে দিয়ে তারপর আমি অন্য ব্যবস্থা করবো। আসসালামু আলাইকুম।